여기도 한차 갖고 와. 아, 모르지 뭐. 20kg 더 하길래 할 텐데, 뭐, 자꾸 나무 달라면 좋아해요. 인생을 그딴 식으로 사냐고, 새끼는 뭐. 이런 잘라라. 양이 많다. 내가 잘라야 바보야. 나는 뽀개는 거지. 아니, 뭘 해도 부지런히 하고 있어. 자샤. 니나 잘하면 돼. 이야. 조심해. 나가진다. 안 나가네. 와우, 씨. 나가다 씨발 철에도 안 나가네. 그렇지 뭐. 오우, 씨. 그 밥만 좀 많이 쪼개지 마. 아, 안 뛰어, 안 뛰어. 힘들어. 어이, 야, 그래. 야, 미쳐다 바보요?
기름 사러 가요, 기름. 올 때 맛있는 거 사, 동생아. 아이, 별 시간이 없어. 올 때 사오면 되지. 올 때 시간이 없다며. 알았지? 알았지? 햇살을 못 자르잖아. 쪼개지 못하는 거지, 또 못. 그러니까, 좀 치면. 얘 따라가지 못하는구나. 안 되지. 따라 기계가 빠르지, 사람이 빠르냐. 야, 자르는 게 이거 따라가지 못하네. 어? 너, 아주 씨발, 진짜. 이것도 병신이 받아준 거야. 여보세요? 여보세요? 네. 그냥 있죠, 뭐. 집이죠, 뭐. 갈 데가 없어요. 대구? 아, 대구. 어때요? 네. 아, 저번에 말씀하셨잖아요. 여기, 저기 사시는 분. 다음에. 그렇죠. 그렇게 다음 거기라 그랬지. 그때 흥분해 앞지. 아, 좋죠, 뭐, 그래도 친구도. 다행이다. 와. 잣송도 하셨네요. 네. 아이고, 씨. 너 씨발은 자락을 전화한 거야, 뒤질 새끼. 아유. 그거 지금 나중에 이사 가지고 쉬어가지고 여기 층간에서 사람이 안 올라가도 되는 거 없다고 카메라 달고 갔단 말이야. 현장 보러 인장 산에 갈때 꼭대기까지 힘이 올라가야 되잖아요. 그거 말고 그거 뛰면 수동하고 어디든지 다 나와요. 그 수동보 인장도 막 50만씩 9만씩 막 그거 한 5천 명 맞는 게 그거 막 우리나라 찍을 때는 그거 떠가지고 다 그거 칠까? 관심은 있는데 뭐 접점이 있어야 뭐가 자극적인 야, 드론이면, 야, 들어, 형아, 들어. 씨발, 아까 그래, 씨발. 안녕. 아 재밌는 거 야, 드론 괜찮아, 드론. 아이고 나도 돼요. 드론 괜찮아, 드론.